นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจืนขึ้นมาเนาะ แตกตื่นมืนต๋าก็หมุนคืนมาฟัง รายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยอาตมาภาพ เก้ากระผม ต๋นตั๋วแห่งอาตมาภาพเนาะ เก้ากระผม ตุ๊ลุงหนานชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับป้อออกแม่ออกศรัทธาในยามค่ำคืน ขอนลุงไก่แจ้งละเนาะ ตี 3 ป๋าย ก็มาปะมาปบกั๋นอยู่ 3 วัน พฤหัส วันศุกร์ วันเสาร์ ก็นำเอาสาระ ค้นคว้าเนาะ เป๋นนักค้นคว้า แล้วก็เอามรดกธรรมพ่องนะ ได้ทำก๋านบ้านไว้ มาเล่าสู่จู้กั๋นฟังเนาะ มาว่าธรรมหื้อปี้น้องศรัทธาได้ฟังกั๋นนะ ก่อนอื่นตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ฟังกั๋นเถิงจ้องเถิงบ้าน ตุ๊ลุงจะนำไหว้พระ แล้วก็เป๋นเบื้องต้นก่อนเน่อนะ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล แล้วก็จะมีกิจกรรมในวันเสาร์ ไหว้พระฮับศีลกั๋นเป๋นลำดับต่อไป พร้อมแล้ว กราบหนึ่ง กราบสอง กราบสาม อิมินา สะกาเลนะ พุทธัง อภิปูชยามะ อิมินา สะกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สะกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอาราม องค์แก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ได้สืบทอดพระศาสนางอกงามไพบูลย์นะ อยู่กิ๋นอยู่ตานเป๋นเน่อนาบุญศรัทธา ได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ ป้อหลวงแม่หลวงก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ กิ๋นข้าวลำกิ๋นน้ำลุง เป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงขอส่งก๋ำลังจิตก๋ำลังใจ๋ ไปหาป้อหลวงแม่หลวงตี้เดินเหินไปไหนมาไหนบ่ได้นะ ติดตั่งติดเตงก็เอาวิทยุเนี่ยนะหลวงเน่อ เป๋นกู่เป๋นกีมไป มันตึงหลากหลาย ครูบาอาจ๋ารย์ก็จะมาว่าธรรมหื้อศรัทธาได้ฟังตลอดวัน แผวเมื่อคืนปู้นเนาะ ตึงภาคบันเทิง ใค่ฟังเพลงก็ฟัง ใค่ฟังธรรมก็ฟัง ฟังซอก็ฟังนะ มันนี่มีสัพพะเนาะ แก้ง่อมแก้เหงาไป เอามาชโลมจิตใจ๋อะนะ ได้ปลดได้ปลงกั๋นไปเนาะ ศรัทธาเอ๋ย กำเดียวกั๋นเน่อ ศรัทธา ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุตี้เปิ้นเกาะก้องเอาสัญญาณรายก๋านธรรมะช่วงเวลาตี 3 เถิง 5 โมง ดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังกั๋นแต่เพลงมาละเนาะ ฝนตกก็เย็นเหมือนกั๋นเนาะ จุ่มเย็นเนาะ ตอนนี้ก็ฝนตกสิเหมือนกั๋นเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ที่วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงปอพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ และขอบคุณท่านตุ๊ปีเจริญ โชติธัมโม นะ วัดม่อนปิ่น หรือว่าปู๊นน่ะ พระเจ้าหลวงอะเนาะ แล้วก็ขอบคุณตุ๊ปีอมรเทพ อุปสันโต อุเถิน ตุ๊ปีโจ้นะ พี่น้องเมืองฝาง แม่อาย ไชยปราการก็ฟังกั๋นเนาะ ฟังกั๋นหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ที่บ้านโฮงโง ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์นะ โดยเมตตาธรรมอาจารย์พระครูวาปี วรมานิต ท่านพระอาจารย์ชาวลิต ชัยวังโส พี่น้องตางโซนใต้ซ้ายใต้ก็ฟังตั้งแต่เพลงมาแล้วนะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณตุ๊ปีท่านพระอาจารย์พระครูปลัดอุทัย ตึงสองอุทัยตวยนะครับเน่อ พี่น้องแม่แจ่มก็ฟังกั๋นหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านโจ๋ง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนี่ย ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง นี่ แล้วก็ขอบคุณตี้เปิ้นฟังตางแอปตางไลน์ ตางระบบอินเทอร์เน็ตทั่วประเทศกั๋นมา ณ โอกาสตี้นี้ตวยเน่อ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นรายนามสถานีวิทยุแต่ละคืนบุญต่างๆ เนาะ เปิ้นได้อันกล้องสัญญาณนี่ ถ้ามีเปิ้นนี่ก็ผิวตังใดอะนะ โพดอ่ะ ตุ๊ลุงอู้อยู่บุญห้องส่งวัดพระธาตุดอยน้อย ก็เชื่อมสัญญาณไปตี้ห้องส่งแม่ข่ายใหญ่นะ ตี้วัดปากตางเจริญ ปากตางเจริญก็จ่ายเป๋นหัวจ่ายด้วย จ่ายเมืองฝาง จ่ายไปตางองคลุงในเมือง จ่ายไปตางแม่แจ่มเนี่ยกะนะ เปิ้นเป๋นหัวจ่าย กันตี้หันบอดนี่นะ อินเทอร์เน็ตนี่ก็ โอ้ มันได้ยินหมัวเนอะ ศรัทธาเออ เอาละ ศรัทธาญาติโยม วันนี้เฮามาปบมาปะกั๋นนี่ ท่ามกลางฝนตกสิเนอะ ฝนตกสิๆ นะ เดี๋ยวเนี้ยนะ ตกหลายนี่ ฝนตกขี้คร้านเนี่ย เปิ้นว่าเนาะ ฝนตกขี้คร้านก็คือคนเฮาขี้คร้านลุงเฮือนน่ะนะ ฝนตกอีกก็นอนหลับนะกะตุ๊ มันเย็นดะ ตุ๊ลุงออกมานี่ก็มันฝนอ่อยก็มืดอยู่นะ มืดอยู่ โอ้ หลายพื้นที่เนอะ ตี้ฝนตกแล้วก็มีลูกเห็บตกตวยเนี่ย บ่าเห็บเหมือนหิมะ ขาวเผือกขาวพอน่ะ เปิ้นถ่ายพอนะ โอ้ย บ่าเห็บมันอย่ามาตก อินดูเปิ้นตี้เปิ้นปลูกหอมจีน หอมหลวง หอมแดงนี่นะ ทำความเสียหายต่อเกษตรกรเนี่ย สักเตื้อเปิ้นก็ปลูกผักป้อมก้า ปลูกสังก้าอย่างเนาะ โอ้ ดีตังหนึ่งก็ขึ้นไปฮ้ายตังหนึ่งแท้เหมาะ ดีตังมันตก ดับปิดฝุ่น ดับความฮ้อน แล้วก็ดับไฟป่าตวยนะ PM 2.5 นี่หื้อมันหายไปนะลูกเอ้ย หายใจ๋กัดหูดังได้นะ ตังลำปางว่า ต้านมหาว่านะ ตอนนั้นนักหน่อยนะ แล้วก็ฝนก็ตกละ เริ่มตกมาละ ตกก็ตกดีตกงามกะเนาะ เสียดายอินดู เปิ้นตังอันบ้านนั่นเนี่ย บ้านดอยหล่อนะ แม่บัวคำ อินตายศหั้นนะ โอ้ ต้นลำไยแม่ไปเจ็ดแปดต้นก็ว่าดู โอ้ ก๋ำลังหน่วย ปอจะดีเก็บแล้ว 2-3 วันจะดีเก็บนะ มันนี่นั่งไห้แต๊ๆ อี้นะ ก็หาจะได้กิ๋นแล้วมารออยู่หั้นแล้ว นี่หันสตางค์เงินหมื่นเงินปันอยู่ตรงหน้าแล้วอะเนาะ มากุนลุม มันมาปิ้นหอมหื้อหมอลุมเนี่ยได้ โอ้ ทำความเสียหาย บ้านเฮือนก็ปึ้งไปเหมือนกั๋นนะ เอ๊ะ ตังใดฮะ แต่ไปตัง เขาว่าตังโบกบงนี่นะ ตังนั้นนี่ก็แน่นหนา เปิ้นถ่ายเมื่อผ่อนะ โอ้ เห็บในอย่างน้ำแข็ง อย่างน้ำแข็งจะใหญ่นะ มันขาวอยู่น้ำแข็งนั่นน่ะลูก เป๋นหิมะ ตังเมืองฝาง นั้นก็ม่อนปิ่นนี่ก็ได้ ม่อนปิ่นก็ตุ๊ปี้เลินมันก็ฮะ ได้ ตังปู้นก็แน่นหนาเด้อ ฝนฟ้าอากาศมันมาโหปี๋นี่ก็เอาผ่อง ก็บอกแล้วนี่ฝังเก๋อ ฝังเก๋ออะนะ ฝังเก๋อก็ปลอดภัย อยู่รอดปลอดภัย แล้วก็ศรัทธาญาติโยม วันนี้มาปะกั๋นก็ตรงกับวันเสาร์ วันเสาร์ตี้ 18 วันนี้เราได้เดือนกุมภาพันธ์ 2566 เข้ามานี่เนาะ กุมภาก็เลยกึ่งเดือนมาหน่อยละนะ มันมี 28 วันว่าปี๋เนี่ย ศรัทธา เดือนนี้นะ เดือนนี้มันเต็ม 30 นะ ศรัทธาญาติโยมตังหลาย แล้วก็วันนี้เป๋นวันเสาร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย ก็ต๋ามตี้สัญญงสัญญากั๋น วันเสาร์นี่เฮาก็จะมีกิจกรรมเนาะหลวงเนาะ เฮาจะยกวัดมาบ้าน เป๋นก๋านโทนกรรมเนาะหลวงเนาะ เวลาว่า เมื่อก่อนนี่ก็ไปแต๊ๆ วัดอะนะ แต่บ่าเดี่ยวนี่มันโคกันนะโมลูกหลานบ่หื้อไปอะตุ๊นี่นะ ก็เป๋นหยัง ยกวัดมาบ้าน ตุ๊ลุงก็จะได้อันนำเนาะ นำมัน เปิ้นเอ่ยไปตังอันนี้กะ ตังกรรมหยังต่างๆ โยงขันแก้วตังสาม โยงเข้าพระเจ้า โยงเข้าบาตรนะ ใส่บาตรหยาดปกกั๋น แล้วก็ไหว้พระฮับศีลนี่กะเนาะ อิตังยังกิญจิ แผ่เมตตากั๋นไป กำเดียวตุ๊ลุงจะว่าธรรมเนาะ มรดกธรรมนะ ธรรมนี่ก็เป๋นธรรมอานิสงส์ตัณหาคนต๋าย ก็คือมีพราหมณ์ พราหมณ์นี่ก็เปิ้นตระกูลพราหมณ์นะ พราหมณ์นี่จะปู่พราหมณ์จู่โจกนะนะ กษัตริย์พราหมณ์แพทย์สูตรนี่เนี่ย ลูกเปิ้นต๋ายวะ ลูกเปิ้นต๋ายแล้วก็อันไปเสียศพ เผาผีจี่กระดูกแล้วไปแป๋งมณฑปไว้ป่าแหวปู้น แล้วก็ใจ๊ตาสาตาสีไปส่งข้าวกู้เจ้าแลงายอะ ได้ปี๋นึ่งอะดู มีหั้นวันเนี่ยฝนตกน้ำนองไป อันคนขาดใจ๊แต่ไปป่าแหวก็บ่ได้ น้ำหลากน้ำไหล ตุ๊เจ้าขึ้นมาบิณฑบาต ก็เลยเอาข้าวใส่บาตรหยาดน้ำไปหา ได้กิ๋นคาบนั้นน่ะ ก็เดี๋ยวถ้าฟังเนาะ ก็เดี๋ยวถ้าฟังธรรมอันอานิสงส์ตัณหาคนต๋าย แล้วจะมาเล่าหื้อฟังเนาะ ฉะนั้นวันนี้ก็เอา เกมเน้อ เกมโตเน้อ ลงเน้อ ได้เวลาแล้วปู่จ๋ารย์ นั้นอาย นั้นอายเฟซบุ๊ก เอาเน้อปู่จ๋ารย์ เอาบ่ พร้อมแล้วเนาะ โยงขันแก้วตังสามพร้อมกั๋นไปเลยเน้อ Namāmi buddhaṃ guṇasāgarantaṃ, namāmi dhammaṃ munirājadesitaṃ, namāmi saṅghaṃ munirājasāvakaṃ. Accayo no bhante accagamā yathābāle yathāmūḷhe yathāakusale, ye mayaṃ buddhadhammasaṅghasaṅkhāte sutiratanāsu atīte vā paccuppanne vā วิวายาติ วะระโหวา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมาทัง วา อะคะระวัง วา อะกาสิมหา ติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาทิระตะนัตตะยัง อะนุกัมปัง อุปปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคคัณหะตุ ขะมันตุ สัพพัง โทสัง อายะติง สังวะริสสามะ นะ ปุเนวัง กะริสสามะ สัญจิจจะ โทสัง อะสัญจิจจะ โทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปเรื่องอย่างนึ่งแล้วลุงเน่อ จบไปอย่างนึ่งแล้ว เอา ต่อไปนี่เฮาก็จะได้สุมาเข้าภิกขาหารเน่อ ศรัทธาเน่อ ว่าพร้อมกั๋นไปเลย นะมามิ ธูปะบุปผาราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน ทุติยัมปิ ตะติยัมปิ นะมามิ ธูปะบุปผาราชะทาเน โอทะนะภิกขาหาระทาเน สะหะปะริวาระทาเน วะระทักขิเณยเย กายะทวาเร วะจีทวาเร มะโนทวาเร สัญจิจจะ ปะมาเทนะ วา อะสัญจิจจะ ปะมาเทนะ วา กายะกัมเมนะ วา วะจีกัมเมนะ วา มะโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปปันนะโทสัง สัพพัง โทสัง ขะมันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ๋ย อันนี้ก็เป๋นก๋านกิจกรรมเน่อ ศรัทธา หยังก็ต๋าม มันมีกิจกรรม มันมีกรรมเหมือนกั๋นเนาะ กรรมขอเนี่ยมันนักเหลือกรรมซื้อ ขนาดไปเก็บดอกไม้เนี่ยยังมีกรรมน่ะ หักกิ่งโก๋ลงมากิ่งกา ลาจากต้นหล่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า นิพพานเสียเต๊อะเจ้า เหมือนเฮาไปซื้อของอะ กำตังไปตังยางตังยางกั๋น เฮาบอกเปิ้น กำเอา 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 มันไปมี อันนี้ซื้อสีเสดเน่อ อันนี้ซื้อปูเน่อ อันนี้ซื้อตับหมากเน่อ มันจะมีกำเนี่ยเนาะ อย่างเนี้ยต่างๆ ตี้เฮาจะโยงขึ้นโยงตานอย่างเนี้ย เปิ้นจะมีกำ ยืนโยงองค์การต่างๆ เนี่ยเปิ้นมีกำ โอ้ ศรัทธา กำดีตังนั้นเน่อ นะ อย่างบ่าเดี่ยวนี้ อ้าว ต่อไปปู่จ๋านไปว่านักกะ ป้อหนานอ้าย ป้อหนานอ้ายแพ้โป่ง ว่าไปเลย อย่าไปห้ามอย่างอื่นน่ะ ว่าไป ต่อไปนี่เฮาจะได้โยงเข้าพระเจ้าเน่อ เอาล่ะ ว่าพร้อมกั๋นไปเลยลุงเน่อ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ตะติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน อ้าว จบไปแถมอย่างนึ่งแล้ว ต่อไปนี่ก็โยงเข้าบาตรเน่อ ปู่ลามเอิ้นละ ก๋านโยงเข้าบาตรก็ไปผ่อป้อจ๋ารย์หั้นลอ เปิ้นก็จะโยงเข้าบาตร เปิ้นจะไขฝาเข้ากล่อง ไขกระติกหื้อหน่อยนึ่งอี้น่ะ ไอเข้าออกตุง จะไปไขเมินมันจะเย็น เปิ้นโยงเจาะใส่เก้าใส่โห แล้วก็ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ก๋านยืนโยง ก๋านโอกาสเข้าหยังต่างๆ ก็จบแล้วลงไป ต๋อนนี้ไปก็ไปยายแถวเน่อ เอา ขณะนี้ก่ำลังกะลงโคงคังเนี่ย เปิ้นลุกเนี่ย มันตึงดัง บ่ฮู้ว่าตี้ไหนอะเนาะ สาลุงกับหยังกับมันปัดกั๋นกะลงโคงคัง ก็เดี๋ยวปิ๊กมาจะไปลืมตี้นั่งเขาเนี่ย ไปนั่งปัดตี้กั๋นเน่อ อ้าว ต่อไปนี่ก็ไปใส่บาตร ไปตักบาตรกั๋นเน่อ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง ยายกั๋น ไผซุบแคบก็ถอดเกิบไปเน่อ ไผซุบหมวกก็ถอดกู้ไป อ้าว แล้วก็ปู่หลามเอาสวยดอกไม้ไปนิมนต์ตุ๊เจ้าเขาปู๊น บุญโฮงปู๊นน่ะ เนี่ย ก่อนนั้นเปิ้นบ่มีอย่างอี้ดอก ศรัทธา มันจะจู่ๆ ก็มาถามใจ้นะ เปิ้นจะต้องไปนิมนต์ก่อน ตุ๊เจ้า แต่ลุงดอย ลุงดอย สุมาเด้อ จะลุงโฮงมาเปิ้นไหว้พระบุญโฮงไว้ก่อนดู กราบพระแล้วอะระหังสัมมาให้ก่อนดูนะ เมื่อว่าเปิ้นมาจูกั๋นแล้ว ลุงขึ้นได้โฮงมาแล้วบอก เกมเน่อ เกมเน่อ ขะโยม ขะโยม เข้าลุ่นบาตรเน่อ ภาชนะนะ กะละมัง ถังเป้ ข้าวสอบ ซามูไร ข้าวสาร เกียมคำ มามจูเขาไม่ได้หมด หนูก็กลุ่มโกงงให้เราสูเขาอะ กดไลค์อยู่วันค่ำเลย ไม่ไปว่าละอ่อนกันเนาะ เอาว่าเกมมา เกมมา ศรัทธาเฮาก็ก่อนใส่บาตรนี่นะ ย่อโยงเข้าใส่บาตร ล่ำเปิงแหมหน่อยนึงเนาะ เป๋นกำไทยว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอาน ในอนาคตกาลโน้นเทอญ สาธุ เอาละเนอะ ตุ๊ลุงทาขอเดินละเนอะ ขะโยมประกบเลย ประกบเลย วันนี้ปิ้น ศีลใหญ่ศีลหลวง ปีลายน้องนักนะ เตียวไปสักศอกสองศอกก็ติ๋มบาตรแล้ว ประกบเลย ปูนบ้านเฮามีปิ้น 300 ตุ๊เจ้าเฮามีกี่ตูน ตุ๊ลุงทาเฮ็ดตูนหนึ่ง พอหน่อยเฮ็ดสองก้อนนะกะ เฮ้ย มันสมดุลกันสักหน่อยนี่ ไผหน่ายสงสารนี่นะ หน่ายลูก หน่ายเม หน่ายเหล้า หน่ายหยังอะ ไปเต็ดนั้น เหล้า ก็เข้าไปวัดบ่นึ แต่ต้องมีสัจจะนะ มีสัจจะต่อตัวเก่า เอาละ เดินแล้วเนี่ย เข้าลุ้นบาตร ข้าม โอ้ เข้าลุ้นบาตรเว้ย เกย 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 นี่ มันถึงโกลาหลไง เพราะว่าจะไปปาก จะไปปากก็เอาก็อยู่คนเฒ่านี่ อ้าว สุโขโหมะนะโลงเนอ สุโขโหมะไปใจ จนสุดสายแล้ว ตอนนี้ไป ตุ๊ลุงเขาเปิ้นก็เข้ามาในศาลาวิหารเป๋นตี้เรียบร้อย อ้าว นั่งกั๋นเป๋นตี้เรียบร้อยนะโลงเนอ ตี้ไผตี้มัน จะไปสลัมตี้ แล้วก็กะติกเฮานี่มันใจ๋หังเปิ้นนั่นน่ะ มันแล้วมันปัดกั๋นอย่างอี้อ่ะ กู้ศีล กู้ศีลน่ะ นั่งตี้ไผตี้มันเนอ วันนี้คนหลวงคนหลาย โอ้ ท่านกำนันก็มา ปอหลวงก็มา ท่าน ผอ. ผู้ช่วย โอ้ มากั๋นหลาย วันนี้ได้รับเกียรติจากปอหลวงบ้านเฮาเนอะ เปิ้นจะมาจิเตนา ก็ได้เวลาครับปอครู เอาหน่อยละ ต่อไปนี้ก็จะได้เวลาแล้วเนอะ ศรัทธาตังหลาย ปอครูโอนเนาะ ลำดับแรกนี้ก็ขอเจิญปอหลวงบ้านเฮา มาจุดเตียนธูปปู๋จาพระรัตนตรัย ปอล่าม ปอล่าม จุดเตียนชนวนตั้งมั่นไว้ก่อน ศรัทธาเฮาตังหลาย อยู่ในอาการอันสงบระงับฮับปากเนอ ตอนนี้ท่านประธานในพิธีกำลัง จุดเทียนธูปปู๋จาพระรัตนตรัย เงียบนะครับ พระครูโอน อันผู้จ้วยเฮา ผู้จ้วยบ้านเฮาอะ เกณฑ์ขันอันศีลหื้ออันตุ๊ลุงทากำ เมื่อเกณฑ์กั๋นแล้วเนาะ ต๋อนนี้ไปศรัทธาญาติโยมตังหลายตี้บ่ได้ไปวัดไปวาเนาะ เป๋นวันแต๊เนี่ย วันนี้ก็วันศีล ก็วันเสาร์ตวย แต่ตุ๊ลุงก็จะตั้งใจ๋ปั๋นศีลแต๊ๆ เนี่ยนะ ศรัทธาเนาะ ตั้งอกตั้งใจ๋เน่อ หื้อเฮาฮับศีลแล้ว แล้วก็จะได้มีกิจกรรมอื่นต่อไป เอา ปู่จ๋ารย์ว่าไปเลย จะไปหำนัก เออ มันหล้าแล้ว ต้องมันแตนเหมือนขา เดี๋ยวเปิ้นจะไปมัดหอม จะไปเก็บลำไยกันอยู่ เอาเลยเนาะ เอาพร้อมกั๋นเลยเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะกัมมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอา ฮับศีลไปแล้ว วันนี้จับผ่อจับแม่น สุบจับวันศีลวันเสาร์พอดี เก็บไว้ดีๆ นะลุงเน่อ ไปเสียมันหาย ก็กาแล้วว่ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถม อย่าเนาะ ศรัทธาญาติโยมตังหลาย ปกปักฮักษาศีลห้านี่เป๋นอาภรณ์อันงามเน่อ ไว้ประดับหัวใจ๋ของเฮานะ อยู่ดีมีสุขเน่อ คนเฮาจะอยู่กั๋นอย่างมีความสุขต้องมีศีลห้า คนเฮามีศีลห้าทั่วประเทศ เปิ้นว่าคอกหลวงเจียงใหม่ละปูนเมี้ยนะ บุกขวางตำรวจทหารก็บ่ต้องมีอะ ถ้าถือมันกั๋นหมดนี่นะลุงนะ เนาะ เอาละ ต่อไปตุ๊ลุงจะได้สวดนะ พญานกยูงทองกั๋นเน่อลุงเน่อ ลุงว่าบ่เต้นก็บ่ต้องว่านะ ตุ๊ลุงจะว่าก่อน พญานกยูงทองนี่เปิ้นเป๋นอันผู้ตี้ว่าแคล้วคลาดปลอดภัยลอ ศรัทธา หมายความว่าเปิ้นจะไปออกว่าหากิ๋นล่าเหยื่อหยังต่างๆ นี่นะ เปิ้นก็จะอันสวดอันเนี้ยนะ สวด เรียกว่าสวดอันพญานกยูงทองนะ อุเตอาเปเนี่ยนะ ศรัทธาเน่อ อ้าว ตุ๊ลุงจะสวดกั๋นเน่อ อุเตตะยัญจักขุมา เอกราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเร มุทิวาสัง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะลายันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกราชา หะริสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเร มุระติง เย พราหมณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะลายันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว อันนี้สวดพญานกยูงทองเน่อ แคล้วคลาดปลอดภัย ห่างไกลจากบ่วงปู่พราหมณ์ ปู่นายพรานนี่ แป๋งบ่วงแป๋งแห้วไหนก็ได้ มันนี่บ่ติดนี่นะ เพราะว่าเปิ้นสวดอันเนี้ยเน่อ ไปเหนือไปใต้ ไปใก้ไปไกลก็ต๋ามนะลูกเน่อ ลูกหลานไปตางใดก็ดี ขอหื้อแคล้วคลาดปลอดภัย ไปรถไปเรือ ไปเหนือไปใต้ แคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเน่อ ตอนนี้ไปก็จะโยงคุณโลงคุณโลมแล้วนะโลง แต่ไหว้ลุ ไหว้คุณโลมเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก้าเกศา ผู้ข้าขอนมัสการไหว้พระคุณปิตา 21 คุณพระมารดา 12 คุณพระแม่โพสพ 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณพระแม่ธรณี 21 คุณพระคงคา 12 คุณอัคระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุรสุทธปริสุทธศีล 10 ศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป็นเก้า คุณพระศาสนิสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าขออาราธนาคุณพระคุณเจ้าตังหลายเหล่านี้จงมาเป็นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อข้าพเจ้าจักดับจิตเสี้ยงชีวิตในสังขาร ปีใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าก็ขออาราธนาพระคุณเจ้าตังหลาย จุ่งได้มาเปิดประตู๋พระนิพพาน คือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว จบไปแถมอย่างนึ่งแล้วลุงเอ๋ย ไหว้กุณโลมแบบย่อกั๋นเน่อศรัทธา วันพูกค่อยเอาติ๋มตี๋ของอันท่านพระครูวรธรรมนาถ อันนี้เอาหมอกปอสมควรก่อนเนาะศรัทธาเนาะ ก็เป๋นกิจกรรมเน่อศรัทธาเนาะ ก็ว่ากั๋นไป ตอนนี้ไปก็จะได้แผ่เมตตากั๋นเนาะ แผ่เมตตาให้กับตั๋วเองกั๋นเน่อศรัทธาเน่อ ก็เดี๋ยวเฮาก็แผ่เมตตาให้สรรพสัตว์ตังหลายเนาะ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นก๋านแผ่เมตตาให้กับตั๋วเองนะลุงเน่อ ตอนนี้ไปจะได้แผ่เมตตาหื้อสรรพสัตว์ตังหลายเน่อศรัทธา ว่าพร้อมกั๋นไปเลย สัพเพ สัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด สาธุ อ้าว จบไปลุงเอ้ย อันนี้ก๋านแผ่เมตตาเน่อ เมื่อว่าเฮาแผ่เมตตาแล้ว ตอนนี้ไปจะเยียะหยังแหมตุ๊ เฮาก็จะวันตาก้าเนาะ ก็จะมีก๋านตี้ว่าวันตาหน้อย วันตาหลวงนะ ต๋ามแบบฉบับเนาะ เจียงใหม่ละปูน มันก็ว่าเหมือนกั๋น เพี้ยนกั๋นไปหน่อย มีวะก็มี มีวะก็มีนะ เอา แผ่เมตตาแล้วก็อิตังกั๋นแบบปื้นเมืองเนาะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กะตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว มันจะเหมือนกั๋นนะหลวงเนาะ หลวงแย้งในใจ๋เอ๊ะนะ ยังมีว่า โต ไม่ว่าอย่างนั้น จะก็มีอะจะ มันจะเหมือนกั๋น มันเพี้ยนกั๋นไปหน่อยนึ่งละหลวงเนาะ อี้ นี่คุณไปไหนอะ มาฟังเจียงใหม่แล้ว สุมาเน่อหลวงเน่อ มันแผกกั๋นไปหน่อยนึ่งเนาะ ต่อไปจะวันตาหั้นแล้วก็เหมือนกั๋นหั้นแล้วหลวงเน่อ นะ อันนี้ละ ฉบับเจียงใหม่เนาะ วันตาหลวงเน่อ วันทามิ วันทามิ พุทธัง เนี่ย เดี๋ยว ปู่จารย์นั้นอายนี่ไม่ถาม นั้นอายใช่ไหมเนี่ย โอ้โห กิ๋นตึงวันนี่มาลืม กิ๋นมาเขียวปอแงม วันตาหลวงเนี่ย วันทามิ พุทธัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ คุรุอุปัชฌาจาริเย สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ กัมมัฏฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ อาราเม ปะทัสสีมายัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สะทา นาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตะธาตุโย เจติยัง คันธะกุฏิง จะตุราสีติสะหัสเส ธัมมะขันเธ สัพเพตัง ปาทะเจติยัง อะหัง วันทามิ สัพพะโส ก็ขนาดว่าเปิ้นกิ๋นตึงวันยังจะผิดอยู่เด้ ปู่จารย์นี่ได้ปลดเลย ต่อไปวันตาน้อยครูบาอาจ๋ารย์เน่อ วันตาน้อยตุ๊ลุงทาเน่อ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 โอ้ ตุ๊ป้อทานี่เขียวเท่านักแก เอาแล้วศรัทธาญาติโยมตังหลาย กิจกรรมก็เสร็จสิ้นไปทุกวันเสาร์เนาะ ยกวัดมาบ้าง ตุ๊ป้อทานี่เฒ่านะแก เฮาก็มาโทนกรรมกั๋นเนาะลุงเนาะ เป๋นกิจกรรมเหมือนกั๋น เฮาไปวัดไปวาก็จะเป๋นอย่างอี้ไปนะ วันเสาร์ก็มาเอี้ยะ แล้วก็วันเสาร์แถมบึดนี่ก็มีอยู่เนาะ วันนี้ตุ๊ลุงก็ตึงได้ไปไหนแล้ว บึดได้ตุ๊ วันเสาร์บึดต๋อน 6 โมง 10 เนาะ ถึง 2 ทุ่ม ส่งกระแสเสียงไปตางหลายดอยนาแก้ว ปู๊นเวียงป่าเป้า ดอยขุนตาล ลำปางนี่กั๋นเนาะ ปู๊นเขาหลวงในเมืองเนี่ย อาจ๋ารย์พระสมุห์ วิศวัตรเปิ้นก็ออนไลน์อยู่เหมือนกั๋นน่ะเนาะ ถ้าฟังเต๊อะนะ อันนี้ก็เป๋นกิจกรรมวันเสาร์ก็แล้วกั๋นไป ต๋อนนี้ไปตุ๊ลุงจะเตศน์ธรรมก่อนเน่อ มรดกธรรมนะ อย่างตี้สัญญาไว้ว่าจะเตศน์ธรรม อานิสงส์ตานหาคนต๋ายจากพรากไป ผัวเสียเมียต๋าย ลูกเต้าลุ่มหายต๋ายจาก ลองฟังอันนี้เน่อ ก๋านกิ๋นก๋านตานนี่ ศรัทธาญาติโยมตังหลายเอ๋ย เฮาห่างกั๋วเข้าไป เอาไปกิ๋นไปลอ กิ๋นปู๊น ตี้มณฑปปู๊น ไปแฮ้วปู๊น ไปกิ๋นตี้เก๊าสาลีก้ามสังกาเนี่ย มันบ่ได้ฮับน่ะ ไปแต่ว่ากินปุ้น ตุ๊เจ้าเปิ้นจะหำไปนี่นะ เปิ้นว่าตุ๊เจ้าเป๋นสะพานบุญ ก็ลองฟังเอาธรรมผู้นี้นะโยมนะ อันนี้เป๋นธรรมอานิสงส์ตานหาผู้ตี้ต๋ายไปแล้ว เป๋นจะใด ก็ลองฟังผ่อเนาะ ป้อจ๋ารย์ ป้อจ๋ารย์ ป้อหนานอ้าย มาอาราธนาธรรม เอาวอนเสียงอย่างกำเนาะ แพ้โป่ง แพ้โป่ง ไฟแดง พรหมมาลายาตน อกแอ่นผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะลาทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาธรรมนะ ธรรมะ ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปโลเนอร์ ธรรมก็บ่ยาวอะนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กัตวานัมปิสังคัสสะติ อะทินนาคาถา อัญญะตะรัง พรหมะนัง อะระภะกะเทสิ คาถาอันนี้ อันพระพุทธเจ้าตรงผาบเงาติโลกา ผาลบเซิงพราหมณ์ผู้นึ่งอันอยู่ในเมืองสาวัตถี ผู้มีเข้าของสัมปติมากหลาย พราหมณ์ก็มีจา มีลูกจายผู้นึ่งก็เป๋นตี้ฮักจ๋ำเริญใจ๋ยิ่งนัก เต้าว่าลูกจายผู้นี้มีเปียตี้อันมาเบียดเบียนตน อยู่มาบ่นานเต้าใด ลูกพราหมณ์ผู้นั้นก็มาเถิงเซิงอันต๋ายไปหั้นแล ในกาละเมื่อลูกพราหมณ์ต๋ายไปดังอั้น ก็มีความอาลัยทุกข์โศกมากนัก พราหมณ์ก็มาร่ำร้องไห้ร่ำไรไปมา เพราะว่ามีความมาทุกขาบ่น้อย เหตุลูกรักน้อยอันตนต๋ายไป จึงกระทำก๋านเลิกซากส่งสการ นำไปเผาเสียยังในป่าจ๊า แล้วก็หาเสื้อผ้าโคใบอาตังเสื้อสาดไปไว้ในมณฑปแล้ว อันตนได้แป๋งไว้นั้นแล้วก็แต่งใจ๊หื้อยังข้าครัวผู้นึ่งหื้อไปอยู่รักษาส่งข้าวและส่งข้าวน้ำอาหาร ตังเจ๊าและตังข้าวแลงตังข้าวงายแก่ลูกจายต้านพราหมณ์จุวันจุวันก็มีแล ส่วนอันว่าตาสีคนใจ๊นั้นก็อยู่ฮักษายังส่งข้าวน้ำแลงงายแก่ลูกจายต้านพราหมณ์นะ นับว่าได้ประมาณปีนึ่ง บ่ได้ขาดสักวันก็มีแล อาเถกาติวาสัง ยังมีในวันนึ่ง ฝนก็มาตก น้ำก็มานองมากนัก จายตาสีคนใจ๊ผู้นั้นก็บ่อาจจะข้ามน้ำไปได้ ก็ลวดยืนอยู่ริมฝั่งแม่น้ำตี้นั่นแล ในกาละยามนั้นก็ยังมีเจ้าภิกขุตนนึ่ง ก็จักเดินไปบิณฑบาต ภิกขุเจ้าก็มาลอดตี้นั้น ส่วนอันว่าจายผู้นั้นก็ได้หัน ก็มีใจ๋มีมันจมจื้นยินดีมากนัก มันก็เอาข้าวน้ำอันจักไปส่งหื้อลูกจายต้านพราหมณ์นั้นนะ ไปใส่บาตรแก่เจ้าภิกขุแล้ว ก็มาอุทิศบุญอันนั้นไปหาเถิงยังต้านลูกจายต้านพราหมณ์ผู้อันต๋ายไปนั้นนะ แล้วก็หนีกลับคืนสู่เรือนแห่งต๋นก็มีแล พระโสภิกุมาโร ส่วนอันว่าลูกจายต้านพราหมณ์ผู้นั้นนะ อันต๋ายไปเป๋นเปรตอยู่ในป่าจ๊าตี้นั้น กันว่าเจ้าภิกขุเจ้าต๋นนั้นได้ฮับเอาข้าวบิณฑบาตแล้ว ก็กระทำอนุโมทนาต่อส่วนบุญตานอันนั้นโดยใจ๋ยินดีก็มีแล ตัสมิง ขเณ ในขณะยามนั้นนะ ข้าวของโภชนะอาหารทิพย์ก็มาบังเกิดแก่ลูกจายต้านพราหมณ์เป๋นอันมากนักหนา รัตติยา ในก๋างคืนนั้นมารอดแล้ว มันก็ไปสำแดงนิมิตฝันแก่ป้อแห่งต๋นว่า ดูราป้อเหย ในกาละเมื่อก่อนข้าก็ได้เป๋นลูกฮักจ๋ำเริญใจ๋แก่ป้อ แต่เมื่อข้าได้ต๋ายไปได้ปี๋นึ่งแล้ว แลป้อและแม่และญาติกาปี้น้องจักหื้อข้าได้กิ๋นข้าวปอคาบนึ่งก็หาบ่ได้ เต้าว่ามีแต่วันวานี้ข้าก็จึงได้กิ๋นข้าวงายแลป้อเหย ว่าอั้นนาก็มีแล ปุณาติวาเส กันว่าวันลุนรุ่งเจ๊า พราหมณ์ผู้นั้นก็หามายังจายผู้นั้นนะ แล้วก็มาสอบถามว่า ดูราข้าจาย กูหื้อมึงไปอุปัฏฐากฮักษาลูกฮักแห่งกูในป่าจ๊า กะมีกาว่ามึงบ่ไปส่งข้าวหื้อลูกกูก๋างคืนนี้ กูก็มาฝันหันลูกกูได้กิ๋นข้าวแต่คาบวันวานี้เต้านั้นนะ เมื่อนั้นข้าจายก็บอกว่า ดูราต้านพราหมณ์ ลูกแห่งต้านต๋ายไปประมาณปี๋นึ่ง ข้าก็ได้ไปส่งข้าวน้ำและอาหารอยู่บ่ขาดสักวัน เต้าว่ามีวันวานี้ว่าฝนก็มาตก บ่าเห็บก็มา บ่าเห็บเนี่ย ฝนก็มาตก น้ำก็มานองมากนัก ข้าก็บ่อาจจักข้ามน้ำไปได้ ก็ลวดยั้งอยู่ตี้ฝั่งแม่น้ำ ในกาลยามนั้นก็ยังมีเจ้าภิกขุต๋นนึ่งมาบิณฑบาต ก็มารอดตี้นั้น ข้าก็จึงได้เอาข้าวน้ำและอาหารมาใส่บาตร แล้วอุทิศหยาดน้ำบุญตานไปหายังลูกจายต้านพราหมณ์ก็มีวันนั้นแหละนา โส พรหมโณ ส่วนอันว่าพราหมณ์นั้นก็มาคะนิงใจ๋ว่า โอยอะหนอ ข้าวอันกูหื้อไปส่งแก่ลูกจายนานประมาณว่าได้ปี๋นึ่งนั้น ก็เป๋นอันว่าเปล่าเสียดายแต๊แลหนอ ควรกูจักไปถามยังพระพุทธเจ้าก่อนเตอ พราหมณ์คะนิงใจ๋สันนี้แล้วก็เข้าไปไหว้สายังพระพุทธเจ้าแล้วก็นั่งตี้อันควรแก่ต๋น แล้วก็ถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่สัพพัญญูพระพุทธเจ้า ดังว่าปุคคละผู้นึ่ง มีปี้น้องลูกหลานผัวเมียต๋นก็ดี ได้ต๋ายไปดังอั้น ฝูงเขาฝูงอันอยู่ภายหลังนี้ก็ยังฮักผู้ต๋ายดังอั้นนา ก็เอาไปแป๋งมณฑปไว้ แล้วก็มาส่งข้าวหื้อกิ๋นตุ๊กวันตุ๊กวันนะ อันว่าผู้ต๋ายไปนั้นจักได้กิ๋นหรือบ่ได้กิ๋นก็อั้นจา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็กล่าวแก่พราหมณ์ว่า ดูกราต้านพราหมณ์เหย แม้นจักอุปัฏฐากนานว่าได้ปี๋นึ่งก็ดี ก็บ่เป๋นคุณแก่ต๋นและเขา ดังอั้นก็เปิงดีกระตำบุญหื้อตาน อุทิศบุญไปหาผู้อันต๋ายไปนั้นนา ด้วยใจ๋ใสศรัทธาแห่งต๋นเต๊อะ พราหมณ์ได้ยินพระพุทธเจ้ากล่าวสันนั้นดังอั้นแล้วก็มีใจ๋ผ่องแผ้วยินดีมากนัก ก็ไหว้พระพุทธเจ้าแล้วก็หนีไปสู่เรือนแห่งต๋น ก็มีวันนั้นแล ปุณณทิวเส ในวันลุนรุ่ง เจ้าต้านพราหมณ์ก็มาถือเอาข้าวตอกดอกไม้ของหอมไปนิมนต์เจ้าภิกขุสงฆ์ มีองค์พระพุทธเจ้าเป๋นประธานไปสู่เรือนแห่งต๋นแล้ว ก็หื้อตานข้าวน้ำโภชนะอาหารต่างๆ มีผ้าผ่อนต้อนจั๊นแล และอาสนะคิลานปัจจัยตังหลาย เปื้ออุทิศบุญไปหา ลูกจายแห่งต๋นก็มีหั้นแล ส่วนอันว่าข้าวน้ำโภชนะอาหารและสรรพวัตถุทานตังหลาย ก็มาบังเกิดแก่ลูกจายต้านพราหมณ์มากนักหนา ก็ได้ป๊นจากอันเป๋นเปรตเป๋นผี แล้วก็เอาต๋นหนีไปเกิดจั๊นฟ้าสวรรค์วิมานคำอันสูงได้ 12 โยชนะ ในจั๊นฟ้าตาวติงสา สวรรคานเทวโลกก็มีวันนั้นแล ในเมื่อพระพุทธเจ้าและพระภิกษุสังฆเจ้าฉันข้าวแล้ว ก็เสด็จกลับไปสู่ยังเชตวันมหาวิหารก็มีแล ส่วนอันว่าลูกจายต้านพราหมณ์นะ กันว่าได้เสวยสัมปัตติทิพย์แล้วก็ลงมาสำแดงกาหื้อป้อต๋นจุประก๋าน ส่วนอันว่าต้านพราหมณ์เมื่อฮู้แล้วว่าลูกจายแห่งต๋นได้เสวยสัมปัตติทิพย์แล้วก็มีใจ๋จมจื้นและยินดีมากนัก ก็หาข้าวตอกดอกไม้ลำเตียนแล้วก็ไปไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า ส่วนอันว่าก๋านหื้อตานก็มีผละอานิสงส์มากนักแต๊แล ส่วนอันว่าลูกแห่งข้า อันเป๋นผู้ต๋ายไปนั้นข้าก็ได้ส่งข้าวน้ำและอาหารกิ๋นตุ๊กวันตุ๊กวันบ่ขาดนั้น ประมาณว่าได้ปี๋นึ่ง ก็บ่เป๋นคุณสักอันแล ตั้งแต่ข้าได้หื้อตานแก่พระสังฆเจ้าตังหลาย มีพระพุทธเจ้าเป๋นประธาน สัมปัตติทิพย์ก็มาบังเกิดแก่ลูกจายแห่งข้ามากนักหนา ก็ล่วงได้ป๊นจากอันเป๋นเปรตเป๋นผี ได้เสวยดีอยู่ในจั๊นฟ้าตาวติงสาปู๊นแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้าก็เตสนาธรรมแก่พราหมณ์หื้อผู้นั้นได้ด้วยคาถาว่า ทัตวา นัมปิ สังฆัสสาติ อนัปปะกัญจะ พราหมะณัง ปัจจะยัง ชยานัง ปัจจะยะวัฑฒะ ตะเสนาสะนัง นิจจัง ดูราต้านพราหมณ์ ปุคคละผู้ใดมีใจ๋ใสศรัทธายินดีในคุณแก้วตังสาม ได้กระตำปู๋จาสงฆ์สักก๋านมีต้นว่า หื้อตานฮักษาศีลก็อาจจักได้ หื้อเป๋นปัญโญชนะแก่ผู้อันต๋ายไปแล้ว และผู้ยังอยู่เป๋นอันมากนัก บ่คลาดบ่คลาจากสุขสามประก๋าน บ่อย่าจ๊าแลนา เตสนาวสาเน ในเมื่อแล้วพระธรรมเตสนาแห่งพระพุทธเจ้าอันนี้แล้ว พราหมณ์ผู้นั้นก็ได้เถิงโสตาปัตติผละ คือเป๋นโสดาบันต๋ามบุญสมภารแห่งต๋นอันได้กระตาธิการมาแต่ก่อนวันนั้นก็มี วันนั้นแลนา พราหมณวาทุเนติตัง กิริยาอันเตสนายังธรรมอานิสงส์ ทำบุญอุทิศแก่ผู้อันอนิจกรรมต๋ายก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้วลุงเฮ้ย ธรรมอานิสงส์ตานาคนต๋ายเน่อ โอ้ ปู่พราหมณ์นี่มันใจ้พราหมณ์จูจกนะ ใจ้ปู่พราหมณ์เฒ่า กษัตริย์พราหมณ์แพทย์สุด เปิ้นมีลูกคนเดียวอะ ลูกเปิ้นก็ขึ้นเป๋นเปตที่พยาธิมารุมเร้า ศรัทธาญาติโยมตังหลายเอ้ย ขนาดเปิ้นคนรวยนะ ปู่พราหมณ์นี่คนรวยนะ ฮักษาปุตโต ยาตี้ไหนดีเอามาฮักษาก็ยังต๋ายอยู่ ลูกจายท่านพราหมณ์ต๋ายไห้หอนวอนตุ๊กข์ ก็เลยเอาไปสังสงสักก๋านตานขาบเนาะ แล้วก็มาแป๋งมณฑปไว้ว่าตี้ป่าเห้วปู้นน่ะ มีอาสนะ มีหยัง มีอย่างใค่กับเฮือนเนี่ยก่ะเนาะ แป๋งมณฑปไว้ แล้วก็สั่งจายข้าใจ๊เนี่ย ไปส่งเขาเน่อ ไปส่งตึงวันน่ะ ตึงเจ๊าแลงงายหื้อว่า ไปส่งได้ปี๋เนี่ยหลวง ได้ปี๋นึ่งอะ ปอมีหั้นวันนึ่งว่า ฝนตกน้ำนองอย่างเอ๊ะก้า เห็บตกอย่างไรบกบงเลย อย่างนั้น เหมือนเมืองฝางเนี่ย อย่างก็ อันปะตี้ตุ๊ปี้เลินนะว่า โอ้ ฝนตกน้ำนองว่ะหลวง ฝนตกน้ำนอง ปุตโต เข้าไปตางป่าเห้วบ่ได้นี่ น้ำทู่น้ำถางนี่ จายต๋าสีนั่นก็เลยยั้งอยู่หั้นน่ะ กะเดี่ยวขึ้นตุ๊เจ้ามากุมข้าวอะหลวง ตุ๊เจ้ามากุมข้าว ตุ๊ลุงทามาเลย ตุ๊ลุงทามาเลย ก็เลยเอาข้าวตี้แต่ว่าไปส่งเข้าป่าจ๊านะ เอาใส่บาตรไว้น่ะ ใส่บาตรเรียบร้อย ตุ๊ลุงทา ขอนิมนต์นั้นปั๋นปอนโวหารไปหาลูกพราหมณ์หน่อย ตุ๊ลุงทาก็ เอวังโหตุ ดีแลอาจารย์ ในวันนี้ก็หากเป๋นวัน มันคือหยังอะ ก็ไปฮู้จื้อมันหยัง แล้วก็ถึง ยะถา วาริวะ หยาดน้ำเอ้ยนะ หยาดน้ำ ปรากฏว่าคืนนั้นนี่ ลูกท่านพราหมณ์อะ ได้ฮับก้าข้าววันนั้นน่ะวะ ได้ฮับกิ๋นฮับตานข้าววันนั้นน่ะนะ โอ้ ได้กิ๋นอิ่มหนำสำราญแล้วเนาะ ปอดีคืนมาก็เข้านิมิตฝันก่ะ มาบอกหื้อปอ โอ้ ปอเอ้ย เมื่อก่อนนี้ข้าเป๋นลูกอี่ปอ อี่ปอฮักแต๊ฮักวานี่ อี้นี่ ข้าอยากกิ๋นหยังได้กิ๋นหมดนี่ ข้าต๋ายไปปี๋นี่บ่ได้กิ๋นหยังสักอย่างว่ะ ก็ได้กิ๋นข้าววานี่ ปุตโตอิ่มบ่ร้อยนี่ โอ้โธ สะดุ้งตื่นก็ฮ้องอันต๋ายต๋าสีนั้นมาถามก่ะ ก็ข้าสั่งไปส่งข้าวแลงงาย บ่ไปส่งก่ะ เอามากิ๋นได้ก่ะว่าหื้อนะ โอ้ ป้อพราหมณ์ ก็ปี๋นึ่งนะ ไปกู้เจ๊ากู้แลงเนี่ย ไปวานี่นะเนี่ย ฝนตกน้ำนองนี่นะ เห็บตกอะ ก็ข้าก็ปอดีตุ๊เจ้าเปิ้นมากุมข้าว ก็ใส่บาตรตุ๊ลุงทาหยาดน้ำไปอะ ท่านพราหมณ์ก็มาฉุกคิดขึ้นมาว่า ตานไปตึงปี๋ โอ้ บ่ได้ประโยชน์จะนาสูญโยแล้วเนี่ย บ่ได้ จะไปถามพระพุทธเจ้า ก็ไปเข้าสำนักตี้พระพุทธเจ้า ไปถามเปิ้นว่า คนเฮาต๋ายไปปี๋เนี่ย ลูกหลานตังหลายตานหาน่ะ เอาข้าวเอาน้ำไปส่งป่าเห้ววน ได้ฮับบ่จาน่ะ พระพุทธเจ้าก็ว่า นานปี๋นึ่งก็ต๋าม 2 ปี๋ก็ต๋ามเต๊อะ บ่ได้ฮับนะ อันนั้นก็จะสูญโยไป เป๋นอาหารของมดของแมงไป ถ้าหื้อมันแน่แต๊เนี่ย เข้าไปโข่งแก้วอารามตังสาม ไปถวายหื้อพระสงฆ์ พระสงฆ์เคราะห์ พระสงฆ์ สังฆะก็จะได้ปั๋นปอนปั๋นหยังก็ จะได้นะ โอ้ พราหมณ์ก็ดีใจ๋ ปิ๊กมาก็หาดอกไม้ หาข้าวตอกดอกไม้ สั่งหื้ออันทาสข้าใจ๊ตังหลาย แหมกิ๋นลำๆ เน่อ พวกเนี้ยนิมนต์ตุ๊เจ้าเขามาบิณฑบาตนะ ก็ไปนิมนต์พระคุณเจ้า มีพระพุทธเจ้าเป๋นองค์ประธานมาฉันน่ะเนาะ มาฉัน มาบิณฑบาต แล้วก็โอกาสหยาดน้ำไปหาลูกจายต้านพราหมณ์ ครูบาอาจ๋ารย์ได้ฉันแล้วก็ปิ๊กมาหาเชตวันวิหาร ตกคืนมาแล้ว มาแล้ว ลูกจายต้านพราหมณ์ก็มาแสดงว่า โอ้ ของกิ๋นของตานมีปาเลอะเปิดเตยกะนะ มังมูลตูนเต้า แต่ไปบังเกิดหายจากเป๋นเปรตวิสัย ไปบังเกิดเมืองสวรรค์จันตาวติงสา อะหลวงนะ ในธรรมนะ แล้วก็ได้เสวยทิพยาหารติบทางนั้นนี่นะ อันนี้ก็จบไปนะศรัทธาเนอะ อันนี้ธรรมนี่นะ จบงามไป ก็ว่าไปตามน้ำตามธรรมนะหลวงเนาะ ตามตี้จริงนี่อันเฮาได้ฟังท่านพระอาจารย์เณรลักษณ์เปิ้นเล่านี่โมนะ นะ เปิ้นได้ ตุ๊ลุงได้ยินเปิ้นเล่าละ ก็ฟังกั๋นไป ศรัทธาญาติโยม ขอบคุณเนอะ อ่ะ เอาปอนธรรมไว้ก่อนนะหลวงเนอะ มันจะจบแล้วนะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว เตสน์ธรรม เตสน์ธรรมจบลงไป ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันห่อเนอะ พูกเดือน 5 จะดับแล้วนะ วันศีลใหญ่ศีลโลงเนอะ พูกนาโลงเนอะ ไปวัดไปวากั๋น กั๋นได้ไปวัดก็จ้วยวันเนี้ย ไหว้พระรับศีลแล้วเนาะ พูกวันศีลใหญ่ศีลโลง เดือน 5 จะดับ เดือน 6 จะออกมา หกปิ้งก็วันมาฆบูชานะ อ้าว แต่ว่าเดือนนี้เดือนไทยเดือนเก่าอยู่ กุมภาอยู่ เดือนเมืองบ่ได้นะ ตอนนี้ไปก็ตุ๊ลุงจะใจ๊เวลานักหน่อยนะ เพราะว่าจะได้ประกาศข่าวสารงานบุญครูบาอาจารย์สักกำก่อนเนอะ หลวงเนอะ ก็วันนี้แล้วเนอะ ศรัทธาเนอะ วันนี้แล้ว เปิ้นจะพระราชทานเพลิงศพนะ วันตี้ 18 วันนี้แล้วนะ เปิ้นตั้งศพบำเพ็ญกุศลมาตั้งแต่วันตี้ 13 ถึง 18 นะ ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสุมนประสิทธิ์ อายุเปิ้น 75 พรรษา 55 อดีตรองเจ้าคณะอำเภอดอยสะเก็ด อดีตเจ้าวัดวัดมหาวนาภิมุขนะ แม่จ้องปู้นเนอะ วันนี้ก็ไปผ่อเนอะ เปิ้นจัดพระราชทานปอยล้อ คนนักเหมือนปอย 10 ปอย 20 ปอย มันจะปอยล้อนะโลมเนอะ นะ ในเมตตาธรรมหลวงพ่อมานิษฐาวโรฝากประกาศมาเนอะ วันนี้ไปกั๋นหลายๆ ไปกิ๋นข้าวโฮงตานนะโลมเนอะ กิ๋นหั้นน่ะ นะ เออ กิ๋นหั้นน่ะ ไปติดไม้ติดมือมา กิ๋นตานๆ ไปนะโลมเนอะ แล้วก็อันนี้ก็เหมือนกั๋นนะ 18 19 กุมภานะ ปอยหลวงเหมือนกั๋นเนอะ อันนี้ปอยหลวงวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง วันพูกนี้แถมวันนึ่งเนาะ 18 19 นะ เริ่มวันนี้แล้วนะ ในเมตตาธรรมหลวงพ่อพระครูโชติสุวรรณสอน เจ้าอาวาส ทำบุญถวายตานเสนาสนะภายในวัดศาลาตวยนะ มีมหรสพสมโภชหลายอย่าง มีอีเก้ ชายน้อยพนมศิลป์เนี่ย ซอไอจูขี่เม่ง ดนตรีปื้นเมืองประยุกต์ของสลีต้นเฮือด ครูบอยเขานะ ตี้วัดศาลาเนี่ย ตำบลน้ำแพร่ อำเภอหางดงนะ อันนี้ก็เจิญกั๋นได้ เอางานต่อไป 27 ถึง 28 นี่ เจิญแอ่วงานรวมประเพณีสรงน้ำพระพุทธรูปและอนุสาวรีย์กู่อัฐิ กู่บรรจุอัฐิของครูบาสิงห์แก้ว วชิรธัมโมนะ หรือว่าท่านพระครูสีหธรรมรัตน์นะ ณ วัดแพะโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่งเนอะ วัดของตุ๊ปี้บอลเขานะ แล้วก็ป้อหลวงนิกร คำลือเกียรติ แล้วป้อนั้นอาย ป้อนั้นอาย โตเคียว ตุ๊ลุงสุมาเนอะ ตุ๊ลุงก็ละโด ป้อว่าอย่างแล้วว่าไปเด้อตุ๊ อ้าว โกเปิ้นเกียรติ เดี๋ยวก็ป้อนั้นอายเนาะ คือรัตนธรรมจะเน้นๆ เจ้า ขอบคุณนะ แล้วก็วันตี้ 27 28 เนอะ ตี้วัด วัดแพะโป่งนะ วัดแพะโป่งนะ บ่ใจ้ตุงโป่งนะ แพะโป่ง ตำบลเหล่ายาวเหมือนกั๋นนะ เอางานต่อไป 2 3 4 มีนาเนี่ยเนอะ งานประจ๋ำปี๋ประเพณีเป๋นผ้าครูบาเขาปี๋ วัดพระพุทธบาทผาหนาม อำเภอลี้ จังหวัดละปูนเนอะ 2 3 4 มีนาก็ปากั๋นไป คนมากั๋นหลายเป๋นเรือนหมื่นนะ แถวสุโขทัยว่า ครูบาเปิ้นไปแป๋งโฮงเฮียนตี้ไหน เปิ้นก็มากั๋น เปิ้นบ่ละบ่ลืมนะ อันนี้เมตตาธรรมครูบาดอนเนอะ เจ้าอาวาสนะ ฝากประกาศมา อ้าว 15 16 นี่เมษาเหมือนกั๋นเนอะ อันนี้ก็งานสรงน้ำพระธาตุวัดสันเหมิงนะ วัดสันเหมิงก็พระอาจารย์เน้นหลักปัญโญนันท์เนาะ ปอหลวง ปอกำนันวิวัฒน์ปัญโญยอดเขา พระเจ้าหับสังก็ชุดละ 300 บาท แจ้งความจำนงตี้พระอาจารย์เน้นหลักนะ 15 นี่เป๋นวันพยาวัน 16 ก็เป๋นวัน ทำบุญเป๋น 2 วันนะ 15 16 เมษานะ แล้วก็ 4 5 มีนา 4 5 มีนา ก็ปอยหลวงวัดทุ่งท้อ ตำบลสองแคว อำเภอดอยหล่อเฮานี่แหละนะ ในเมตตาธรรมอาจารย์พระครูปัญญาพิสุทธิ์นะ เจ้าอาวาสเจ้าคณะตำบลสองแควโตย วันตี้ 4 ตี้ 5 มีนา วันเสาร์วันอาทิตย์เนี่ยเนอะ หน้านี่กะเนาะ ตี้วัดทุ่งท้อ วัดปอหลวงนานเขานะ เจ้าของผลงานเพลงหลายเพลง 18 19 20 กุมภาก็เริ่มมาแล้วนะ เริ่มวันนี้ละนะ ปอยหลวงหอไตร ปอยหลวงหอธรรมตี้วัดดอนหลวงเนอะ ตำบลแม่แลง อำเภอป่าซาง ในเมตตาบารมีธรรมอาจารย์พระครูพินิจวิริยคุณเจ้าอาวาสเนอะ วัดของแม่น้อยกาดนัด แม่น้อยกาดนัดฝากประกาศมาเนอะ ปอยหลวงก็มีหลายตี้ ตังป่าซางก็วัดก้อมโมงแล้วเนาะ พระครูประภัสสาธุการเนี่ย วัดก้อมโมงอ่ะ ก้อมโมง ตำบล อันนั้นขึ้นตำบลปากบ่องปู้นเนอะ ตำบลปากบ่อง เอาวัดก้อมโมงน่ะ มันก็มีปอยหลวงเหมือนกั๋น วัดหนองเหงือกั๋นเนาะนะ วัดอาจารย์อนาลัย อนาลโยอะนะ ปอหลวงโลยเขา มูลชีพเนาะ เอ จะได้ไปฮอมบัตรอยู่กับบ้านปอหลวงโลยนะ บ้านท่านอาจารย์สุรพล โพธาเจริญนะ โอ้ เคยร่วมงานกั๋นนะ เคยกั๋นดี แล้ววันตี้ 20 กุมภาก็งานมหาพุทธาภิเษกนะ แล้วก็งานหล่อพระเจ้า เททองหล่อนะ เททองหล่อพระบรม พระพุทธชินราชนะ เททองหล่อ ณ ตี้วัดมงคลวราราม ล่องเขือกวาวเนอะ สุปีนครเขานะ เปิ้นจะหล่อพระเจ้าวันตี้ 20 นะ 20 กุมภานะ ก็ใผจะไปปู๋จาแผ่นทองแผ่นดงก็ดีก็เจิญกั๋นได้นะฮะ ตี้วัดมงคลวราราม ล่องเขือกวาว แม่บุญเย็น ปินตาอุ่นฝากประกาศมานะ งานต่อไป 23 กุมภาเนอะ ครูบาในวัง วัดวังสิงห์คำนะ ในเมตตาบารมีธรรมอาจารย์พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ครูบาในวัง เปิ้นจะมีปอยหลวงเนอะ 22 23 กุมภานี่ใก้มาแล้วนะ ก็ไปร่วมกิ๋นร่วมตานกับครูบาเนอะ วัดในวังนะ วังสิงห์คำ เปิ้นก็จะมีงานปอยหลวง วัดเปิ้นงามงาม ตุ๊ลุงก็ได้หันในเฟซในไลน์อะนะ ก็ไปกิ๋นไปตานกั๋น 16 17 มีนา ก็งานประเพณีสรงน้ำพระอนุสาวรีย์ครูบาจักร อินทจักโก อดีตเจ้าอาวาสวัดทุ่งโป่งนะ วัดทุ่งโป่ง อำเภอบ้านโฮ่ง งานนี้ก็มีหลายอย่างเนอะ งานประเพณี งานเปิ้นนะ มีแข่งก๋องโหลงโตย มีย้อนยุคชูเมเกอร์โตย มีซอของแจ็คชัยวัฒน์โตย นี่ตุ๊ลุงก็ได้ไปซอโตยมาละ ชัยวัฒน์เหมือนกั๋น แล้วก็มีย้อนยุค เลมอนแบนด์นะ นี่ก็ตี้วัดทุ่งโป่งเนอะ ทุ่งโป่ง ตำบลเหล่ายาวเหมือนกั๋นนะ ท่านพระสมุห์สุเมธี ทิติโก ตุปีเค เขาตุปีโอมฝากประกาศมาเนอะ ปอนันค่ำเขานะ อันนี้ก็เดือนกุมภาเนอะ 25 26 กุมภานี่เปิ้นจะได้ยกยอดฉัตรพระเจ้า พระธาตุอินทร์แขวนจำลอง แล้วก็ตอดผ้าป่าโตยตี้วัดกู่แก้วนาคราช ตำบลน้ำดิบ อำเภอป่าซางเนอะ ก็วัดกู่แก้วนาคราชนี่ก็เปิ้นได้แป๋งศาลงศาลา โอ้ย ครูบาวันนี่แป๋งหยังบ่เนรมิตอะนะ แป๋งวัดได้สองวัด วัดแฝด วัดแฝด วัดนอกวัดใน เดี๋ยวก็ตี้วัดหมดอะนะ ก็เปิ้นจะมียกยอดฉัตรพระธาตุเจดีย์ แล้วก็ตอดผ้าป่าสามัคคี แล้วเปิ้นจะแป๋งห้องน้ำเนอะ ห้องละ 20,000 บาทนี่ หรือว่าจะเอาเป๋นกอง กองบุญละ 200 บาท มีจำนวน 2,566 กองเนอะ ในเมตตาธรรมอาจารย์ พระอธิการวีรชัย อิทธิตารี ครูบาวรรณเนอะ เจ้าวัดวัดกู่แก้วนาคราชนะ ก็มีสืบชะตาหลวงโตย ยกยอดฉัตรบรรจุหัวใจพระธาตุ แล้วก็มีโฮงตานแน่นหนาเนอะ ตุ๊ลุงก็จะไป ปอหลวงมานพ ขันนาแล ปอหลวงบ้านวังสวนกล้วย แล้วก็ปอหลวงนิกร ธรรมปวน ปอหลวงบ้านตาไม้นะ เปิ้นมีสองหมู่บ้านกั๋นเนอะ เข้าวัดนี่นะ ปอครูคำมูล ธรรมขันธ์ อันนี้เปิ้นเป๋นไวยาวัจกรวัดนะ ปอครูจำนงเขาเนี่ย แล้ววันนี้เปิ้นก็มีส่งสการตานขาบ ลุงแยง ลุงแยง ลุงแยงนี่เป๋นอันลูกของปอป๊อกนะ ปอป๊อกก็เป๋นคนวัดคนวานะ วัดเปิ้นอุปัฏฐากวัดพระธาตุดอยน้อย ลุงแยงก็เปิ้นจะเคลื่อนศพวันเนี่ยนะ ตี้บ้านวังสวนกล้วยนะ วันตี้ 6 มีนาก็มีก๋านยกจ้อฟ้าเนอะ หอไตรตี้วัดป่าลานนะฮะ วัดป่าลานนี่ก็ตำบลสองแควเนอะ อำเภอดอยหล่อนะ ช่วงบ่ายจะมีเป๊กตุ๊แถมสามตุ๋น พระปลัดวัลลภ ฉันทศรีโล เจ้าอาวาสฝากประกาศมาเนอะ เปิ้นก็นิมนต์ตุ๊ลุงตวยนะ 6 มีนานะ ตี้วัดป่าลาน วัดของลุงใจอะ ลุงใจไอ้แซมนะ หลวงประพันธ์ แก้วเก๋ วันตี้ 9 ถึง 13 มีนา งานออกเมรุพระราชทานเพลิงศพท่านพระครูวรธรรมวิรัตน์ หรือว่าตุ๊ลุงคำมูล พระครูคำมูลนะ วรธัมโม อันนี้เปิ้นอดีตเป๋นเจ้าอาวาสวัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริมเนอะ ลูกศิษย์ลูกหาของตุ๊ลุงทองนะ ครู ตุ๊ลุงทองตุ๊จกอะ แล้วตุ๊ลุงคำมูลนี่เปิ้นก็เตะตุ๊จกตวยนะ แล้วเปิ้นได้ลาสังขารไปก็ตั้งเมื่อปีแล้วล่ะนะ เปิ้นจะออกเมรุพระราชทานวันตี้ 9 ถึง 13 มีนาเนอะ นะ แล้วก็งานนี้ก็ตางวัดก็ใผจะฮับเป๋นเจ้าภาพสังฆทาน 100 ชุด ค่าตั๋วสังก็ชุดละ 1,000 บาทนะ แล้วก็ยอดมันก็มี 100 ชุดเหมือนกั๋น ชุดละ 2,000 บาท แจ้งความจำนงได้เนอะ ตี้ตันตุ๊ปี พระอรุณโชติปัญโญนะ เบอร์โทรศัพท์เปิ้น 081 026 1807 081 026 1807 ได้ตลอดเวลาเนอะ จะมีจิตศรัทธาไปออกโฮงตานก็ดี ต๋ามเจตนา 3 4 5 มีนา งานบุญฉลองสมโภชปอยหลวงเนอะ กุฏิและก็เสนาสนะภายในวัด วัดป่าไผ่บ่อทอง นี่ อำเภอดอยสะเก็ดเนอะ ในเมตตาบารมีธรรมหลวงพ่อพระครูพุทธิธรรมรักษ์ และก็ท่านพระอาจารย์สมเพชรปัญญาโนค่ะเนอะ เปิ้นจะมีงานปอยหลวงนะ 3 4 5 มีนานะ ศุกร์เสาร์อาทิตย์เนอะ นะ มีนาเนี่ย ตุ่นมีนาเนี่ยนะ ก็ไปกิ๋นไปตานกั๋นนะ อาจารย์สมเพชรนี่เปิ้นก็เป๋นวิทยาทาน เปิ้นก็มอบธรรมหื้อตุ๊ลุงมา ได้เตสน์ได้ธรรมกั๋นเนี่ยนะ 2 3 มีนาก็เจิญโฮมทำบุญครบรอบ นี่ครูบาเข้าปี๋ อ่านบ่ได้เนาะ ครูบาดอนวะ เปิ้นก็บอกว่าใผจะเป๋นเจ้าภาพสังฆทานชุดเล็กนะก็ 500 ชุดใหญ่ก็ 1,000 บาท ออกโฮงทานน้ำ ข้าวน้ำของหวานก็ติดต่อได้เบอร์โทรศัพท์ของครูบาดอนเนอะ 089 558 5713 ฟังนำกำเนอะ 089 558 5713 เนอะ เอางานต่อไปหลวง ฟังไปเถอะนะ เป๋นหยังละพี่น้องตังหลาย เจิญโฮมทำบุญออกเมรุพระราชทานเพลิงศพในเมตตาบารมีธรรม หลวงปู่ท่านพระครูสุนทรพรหมคุณ หลวงปู่ครูบาบุญชุม ขันติโก อายุเปิ้น 85 พรรษา 75 เนอะ นะ แล้วก็เปิ้นเป๋นอดีตเจ้าที่ปรึกษาเจ้าคณะอำเภอจอมทอง อดีตเจ้าวัดวัดน้ำตกแม่กลางเนอะ ในระหว่างวันตี้ 23 ถึง 26 มีนาเนอะ 23 ถึง 26 มีนานะ ปลายเดือนมีนาละ ใผจะเป๋นเจ้าภาพก็หลายอย่างเนอะ เจ้าภาพสังฆทาน โตสังนั่นก็จำนวน ยอดสังนั่นก็ 2,000 บาทเนอะ มีจำนวน 220 ชุด จะเป๋นเจ้าภาพกัณฑ์เตสน์ กัณฑ์ละ 5,000 บาท จำนวนห้าชุดเนอะ เจ้าภาพสวดพระอภิธรรมนั้นก็ 4,000 บาทเนอะ จำนวนห้าชุด แล้วก็กระเลิบเนอะ กระเป๋าเดินทางเป๋นโตสังนี่ 650 บาทเนอะ จำนวน 120 ชุด แล้วก็สำหรับโต๊ะจีนภัตตาหารเพลนะ โต๊ะละ 800 บาทนะฮะ จำนวน 40 โต๊ะ โอ้ หลายเหมือนกั๋นเน่อ ติดต่อสอบถามได้นะ ในเมตตาบารมีธรรมนั้น อาจารย์พระครูพิจิตรสรการนะฮะ รักษาการเจ้าอาวาสโตยนะฮะ หรือว่าท่านอาจารย์ท่านพระมหาบอย แล้วก็ท่านปลัดชัยรัตน์นะ ผู้ช่วยเจ้าอาวาสโตย อันนี้ก็ครูบาบุญชุมเน่อ เปิ้นถิ่นกำเนิดเดิมเปิ้น เปิ้นอยู่ตาลุกอะเนาะ อันเนี้ยก็ ตี้ปู๊นน่ะ วัดของครูบาสายอะ วัดครูบาสาย ตุงลุกอะเนี่ย วัดฮ่องขุด ฮ่องขุด สุมาเด้อ ฮ่องขุด ฮ่องขุดนะ อยู่อำเภอสันป่าตองน่ะ ฮ่องขุดนี่มีนักบุญหลายเน่อ ศรัทธา ครูบาบุญเย็น เมืองฝางก็ตี้เนี่ยนะ เปิ้นก็ถิ่นกำเนิดเกิดเปิ้นก็ตี้เนี่ยนะ อันตี้วัดฮ่องขุด แล้วครูบาสายนี่ 90 ปลายแล้ว เปิ้นก็เป๋นเจ้าอาวาสนะ เปิ้นแป๋งธาตุเน่อ เปิ้นแป๋งธาตุ แล้วก็ต่อไปขอประชาสัมพันธ์อันนี้กำนึ่งเนาะ ข่าวเพื่อประชาสัมพันธ์ ประกาศประชาสัมพันธ์ก็คืองานประเพณีสรงน้ำพระธาตุเจดีย์ แล้วก็อนุสาวรีย์ของครูบาเจ้าศรีวิชัย ณ วัดบ้านปาง ตำบลศรีวิชัย ระหว่างวันตี้ 4 ถึง 6 เด้อ มีนา 4 ถึง 6 มีนาน่ะ อำเภอลี้ปู๊นนะ วัดบ้านปาง ซึ่งก็เปิ้นก็จะเริ่มละ นะ วันตี้ 4 ถึง 6 4 5 6 นี่นะ ก็ตรงกับเดือน 6 เป็งตวย เปิ้นก็มีกิจกรรมดังต่อไปนี้นะ นึ่ง เปิ้นจะจัดนิทรรศการอัตชีวประวัติของครูบาเจ้าศรีวิชัย ในการสร้างและก็บูรณะวัดต่างๆ จำนวน 108 วัดอะ ดูซะละ ในเขตภาคเหนือนี่นะ แล้วก็สอง มีการแสดงวัฒนธรรมท้องถิ่น เปื้อเป๋นการสืบสานวัฒนธรรมของท้องถิ่นล้านนากั๋นต่อไปนะ ก็ใผจะไปร่วมบุญร่วมกุศลกิ๋นตานกั๋นก็เจิญเน่อ วันตี้ 4 ถึง 6 นะ ตี้วัดบ้านปางนะ ครูบาเจ้าวินัย อภินันโทนะ ครูบาวินัยเขาเนี่ย เจ้าอาวาสเนาะ เอางานต่อไปนี่วัดฉลองปอยหลวงตุ้นผึ้งเน่อ ตุ้นผึ้งตาลี วังผางนะ งานทำบุญฉลองเสนาสนะปอยหลวงภายในวัดหลายอย่างเน่อ ท่านมหาเปิ้นเอาหลายอย่าง เอาครัวเปิ้นกำเดียวเลย มีปอยหลวงศาลาเก้าห้อง ปอยหลวงศาลาบาตรไม้สักทอง ปอยหลวงหอฉัน ปอยหลวงห้องน้ำ ปอยหลวงกู่อัฐิครูบา ปอยหลวงก๋ำแปง โอ้โห เข้าไปหลายล้านเลย ศรัทธาเนาะ วัดตุ้นผึ้งอยู่ในเขตตำบลหนองล่อง อำเภอเวียงหนองล่อง ในระหว่าง 17 18 19 เดือนมีนานะ 17 18 19 มีนาเนาะ ก็ไปร่วมกิ๋นร่วมตานกั๋น วัดตุ้นผึ้งนี่เปิ้นมีหลายหมู่นะ บ้านของอันแม่บุญศรี สังเล่งเขาเนี่ยนะ ในเมตตาบารมีธรรมอาจารย์ท่านพระมหาธีรพันธ์ ธีรกิตติ อาจารย์มหาเบล ป.ธ. 9 ซึ่งเปิ้นเป๋นเจ้าคณะตำบลหนองล่อง และเจ้าวัดวัดตุ้นผึ้งตวย เรียนเจิญเน่อ เจ้าปี้น้อง ศรัทธาไปกิ๋นไปตานตวยกั๋นนะ ตี้วัดหนองล่อง สุมาเน่อ วัดตุ้นผึ้ง ตำบลหนองล่องเนาะ อ้าว แถมงานนึ่ง แถมงานนึ่งก็เจิญร่วมทำบุญปั้นพระเจ้าตี้วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อเน่อ และเปิ้นจะมียกยอจ่อฟ้าจ่อเอก แล้วก็ยกยอฉัตรตวย แล้วก็ปั้นพระเจ้าตันใจ๋ตวย ณ ตี้วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ในวันอังคารตี้ 7 มีนาคมนะ วันตี้ 7 มีนาคมก็เวลา 4 โมง โอ้ ไขต๋าพระเจ้าเน่อนะ 4 โมง ตี 4 อะนะ พระอธิการแจ้ง สุทธิจิตโต เจ้าอาวาสวัดสันขยอมเนี่ย พร้อมด้วยคณะศรัทธาอันมีป้อกำนันบุญทรัพย์ ปัญญา ประธานชมรมกำนันผู้ใหญ่บ้าน ก็ไปกิ๋นไปตาน ไปจะไปเปิดโฮงตานก็ดีนะ ติดต่อได้นะ ตี้เบอร์โทรศัพท์ 066 156 5351 นะ 066 156 5351 นะ อันนี้ก็วัดสันขยอมเนาะ วัดแม่จา ให้แม่จาฟังอยู่ จา จา จริง จา แถมงานนึ่ง ศรัทธาญาติโยมเนาะ นี่วันตี้ 12 เมษาปู๊นเน่อ ก็ขอเจิญร่วมทำบุญเป๋นวันกตัญญู วันคล้ายวันมรณภาพของครูบาอิน อินโท หรือว่าพระครูวรวุฒิคุณ หลวงปู่ครูบาอิน อินโทเน่อ ตี้วัดใหม่หนองหอยนะ วัดใหม่หนองหอย ตำบลสันติสุข อำเภอดอยหล่อเนี่ย ในวันตี้ 12 เมษาปู๊นเน่อ 12 เมษาทุกปี๋อะนะ ก่อนวันสังขารล่อง 1 วันนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ก็ในเมตตาบารมีธรรม อาจารย์พระครูสังวรยติกิจเจ้าอาวาสนะ วัดหนองมะจับ อันนี้เปิ้นจะฉลองเจ้าคณะตำบลเน่อ 17 มีนา เบิ่งก่อนเน่อ 17 มีนานะ วัดหนองมะจับอยู่ในเขตตำบลแม่แฝก เขต 1 เปิ้นจะฉลองพัดยศ ฉลองกั๊ดตั้งเจ้าคณะตำบลนะ พระครูสุจิตเมธวัฒน์นะ เจ้าคณะตำบลแม่แฝก เขต 1 แล้วก็เจ้าวัดวัดหนองมะจับเน่อ หลวงพ่อ อันนี้อ่านตามใบนิมนต์หลวงพ่อนะ โอ้ มีหลายอย่างนี้ 5-6 มีนาก็เจิญรวมทำบุญแอ่วงานประจำปีเน่อ สรงน้ำพระธาตุ งานสรงน้ำพระธาตุอนุสาวรีย์ปู่ครูบาอุ่นเฮือน แล้วก็ไหว้สาพระธาตุเจดีย์ พระธาตุเกศแก้วจุฬามณีสลีหริภุญชัย ณ ที่วัดป่ารกฟ้า ตำบลน้ำดิบ อำเภอป่าซางเน่อ วัดป่ารกฟ้านี่ก็วัดของเมตตาบารมีธรรมหลวงพ่อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้า นักเทศน์ในงานต่างๆ ด้วยนี่นะ เปิ้นเป๋นลูกศิษย์ของป้อครูซอ ป้อแก้วตาลาย เป๋นหลานเปิ้นนำซ้ำนะ เป๋นหลานป้อครูสังซอนะ เปิ้นซอก็จางนะ พระครูสุนทรปัญญารัตน์นี่ แต่ว่ามีการมีงานเนี่ย โอ้โต ตุ๊เจ้าเขาเปิ้นนิมนต์มาละนะ เป๋นป่าเหี่ยวก็ดี เข้ากำก็ดี เปิ้นไป วันที่ 5 มีนานี่เป๋นวันตกแต่งดาเนี่ย วันที่ 6 มีนานี่ก็รวมทำบุญสรงน้ำพระธาตุตลอดวัน งานนี้ก็จัดมีมหรสพสมโภชหลายอย่างนะ ชมรายการมวยการกุศล แล้วก็รำวงดังลิเก มีดนตรี แล้วก็มัจฉาการกุศลด้วย ที่วัดป่ารกฟ้าเน่อนะ วัดของท่าน สจ. บุญเลิศ อินทร์บุรีเขาน่ะ อาจารย์เลื่อนตาเสี้ยว ป้อครูเก่าตุ๊ลุง วันที่ 6 มีนาเนี่ย หกปิ้งนี่ก็เจิญรวมทำบุญประเวณีธาตุนะ สรงน้ำพระธาตุ ณ วัดศรีประดิษฐ์ป่าคา วัดศรีประดิษฐ์ป่าคา อำเภอดอยสะเก็ดเน่อ ภาคตอนบ่ายด้วย ก็วันค่ำไว้เลยนะ ก็ไปกิ๋นไปตานไปสรงน้ำพระธาตุกั๋น วัดศรีประดิษฐ์ป่าคาเน่อ อันนี้ก็ถูกต้องละ กูเตอมันตกสีไป เดี๋ยว วัดศรีประดิษฐ์ป่าคาเนี่ย ดอยสะเก็ดเน่อ ศรัทธาเน่อ นะ ก็เปิ้นมีกู้ปี๋ ก็ขออนุโมทนาด้วยเน่อ อันแล้วก็แหมงานนึ่ง ศรัทธาญาติโยมตังหลาย 16 17 นี่ก็สรงน้ำอนุสาวรีย์ครูบาเจ้าอินทสโก นี่ก็อ่านไปแล้วเนาะ อันนี้อ่านไปแล้ว แล้วก็วันที่ 6 นี่ก็ อันนี้ก็อ่านไปแล้วเนาะ แล้วก็วันที่ 2 มีนาคมนะ 1 2 มีนานี่ ปอยหลวงอุโบสถเสนาสนะภายในวัด มีกุฏิศาลาภายในวัด ณ ที่วัดเหล่าเป่า ตำบลดอยหล่อ อำเภอดอยหล่อเนอะ วันที่ 2 นั้นก็ครัวตานข้าวและถวายตานโรงอุโบสถหลังใหม่ วันที่ 3 นั้นก็เป็นวันอบรมสมโภช สวดมนต์ตานพุทธาภิเษก เมื่อคืนก็เตสน์น้ำเตสน์ธรรม สวดเบิกแล้วก็มีกวนข้าวติ๊บโดย เมื่อเจ๊าวันที่ 4 นั้นก็มีการเบิกเนตรเนอะ วันที่ 4 นั้นก็เปิ้นจะมีการตัดหวายลูกนิมิตผูกพัทธสีมาที่วัดเหล่าเป้านะ พระครูปลัดสุรศรีญาณาสโย แล้วก็พ่อหลวงแสวง วงศาฟั่นนะ ฝากประกาศมา อ้าว แล้วก็ โอ้ จบแล้วกะ จบแล้วกะ ข่าวสารงานบุญก็คืออ่านติ๊มเตียม ผมได้จัดแล้วเนาะ วันพัดหน้ามาลงเนอะ วันพัดหน้าก็มาปะกันทำใหม่ แต่วันบึดกับวันเสาร์ก็มีอยู่ วันเสาร์นี่จะมีไปทางปุ้น เวียงป่าเป้า จะได้ออนไลน์ไปทางปุ้น แหมบึดนี่ 6 โมง 10 เนาะ 6 โมง 10 ถึง 2 ทุ่ม ข่าวสารงานบุญก็มีนักมีหลาย โอ้ ตัดหวายลูกนิมิตที่วัดดุงเหนือด้วยเนี่ย วันที่ 5 ที่ 6 นะ มีนา วันที่ 5 ที่ 6 มีนา ที่ตัดหวายลูกนิมิต จากที่วัดดุงเหนือ ในเมตตาธรรมอาจารย์พระครูกันตสุตานุกิจนะ แล้วก็ที่วัดห้วยกานด้วยเนอะ สรงน้ำพระธาตุนะ พระครูสิริสุตาภิรัตน์นะ แม่สายทองเขานะ วัดห้วยกานก็หกปิ้งเนอะ วันที่ 5 ที่ 6 นะ วัดสิริมังคลาจารย์นะ ปุตโต ในตำบลเดียวกันแต่ประกาศเหมือนกันไอ้โตะนี่นะ ก็เดี๋ยวปอเสดจะได้แยกมา ปอเสดอยู่แก้ว วันที่ 6 เนอะ ที่วัด ตี้วัดอันสิริมังคลาจารย์เนาะ เปิ้นก็จะมีงาน เดี๋ยวก่อนเน่อ เดี๋ยวตุ๊ลุงจะตักตังไลน์สักหน่อยนะ ศรัทธา วันนี้ก็เป๋นวันเสาร์ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก่ำลังเปิดมือถือนี่นะ เดี๋ยวไว้ฟ้าวโทรมาเต๊อะ ตุ๊ลุงก็จะได้ตักตังไลน์ปี้น้องเปิ้นว่า อัน มันนั้นโทรก็บ่ตันน่ะ ตุ๊ลุงขอตักตังไลน์ก่อนเต๊อะ เอ้ยนะ เดี๋ยวตุ๊ลุงตักตังไลน์ก่อน โอ้ วันมณฑาทิพย์ ปุตโต กาบสูงห้านะ ตุ๊ปีวันหมาย 108 ข้อมูลกันเนาะ กลุ่มเคลื่อนสี แล้วก็แม่เดือนเพ็ญ ทิมหว่าง โต้ย สกาย ชมรมสกาย 82 แม่จิรพันธ์ โมป้อ จากเวียงป่าเป่า โต้ย แม่อุ้ยน้องเนาะ โยมแม่กันดา ศรีเนตร โต้ย แม่หลวงสุมา ลังกาพิน ป่าห้า เมืองจี โยมเกษณี โต้ย แม่หลวงสายฝน จันทร์กุณะ ปี้น้องตังหลาย ปิ้งหนองผาขาว แล้วก็โบกก้างสันก๋ำแปง หลับๆ ตื่นๆ ยะ แม่ไข่แก้ว ยายไข่แก้วเน่อ บ้านเซ็ง ตำบลบ้านแป้นนะ แล้วก็คุณยายจันทร์ แม่จันทร์เรือนใส โต้ยนะ ตื่นมาแล้วก็มาธรรมเทศนา อุทิศไปหาอุ้ยหม่อนได้เนอะ ตานไปหาอุ้ยหม่อนท่าด้วย แม่สายพิน จังซอ กับไหว้สาเจ้า แล้วก็มีแม่แดงอัมพรจากแดนดอกไม้จอมตอง โยมยุพินหอมมาลาพี่น้อยจากแม่โยกเนอะ ฟังอยู่เจ้า สาธุ สาธุเจ้า ที่การวิชาสุจินโน วัดป่าตาด แม่ครูทองคำ ทิวงศ์คำ โดยจากเสาหินศรีบัวบาน บรรจง กันทวงศ์ จากน้ำดิบเหนือ ยายน้อม โดยเนอ จากตาจ้าง แม่ชีกรณีสายยา จากเวียงป่าเป้า น่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปานดอนตอง หัวหน้าเปิ้นโทรมา โอ้ อันนี้อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด ไหว้สานะครับเนอ จบ อันนี้เปิ้นโทร เปิ้นตักมาตังไลน์เนาะ เอา ต่อไปจะเปลี่ยนบรรยากาศ สายเจ้าขอโทษด้วยเนอะ ตุ๊ลุงต้องกดวาง เพราะว่าอ่านไลน์มันสิ ตอนนี้จะเปิดสายโทรเข้ามาที่เบอร์ 089 955 6506 นะ โทรกันเข้ามาเนาะ ศรัทธาตังใดฝนตกพองนี่นะ มีลูกเห็บเอ๋ย มีแล้วเนาะ ตกก็ขอให้ตกดีตกงามเนอะ ฝนปิ้นเจ้าปิ้นนายเนาะ ขอให้ตกดีตกงาม เจริญปอน เจ้า ไหว้สาเจ้า อันจอมที่ยายน้อยเนอะ สนใจ พุทธะทำนายตายไว้ล่วงหน้า บ่จักเป๋นมาเตตัก เปิ้นจะล้างโลก พี่น้องที่ฮัก บ่จักเป๋นแต๊เนอนาย กำลังถึงค่อน 66 ปลาย ก็ล้างโลกไปนักหลายเนอเจ้า คนเสียชีวิตโควิด 19 ตุลาคีเจ้า แถมโดยซีเรีย ที่แผ่นดินไหว ตึกรามก็เสีย ตายตึงลูกเมีย เสียใจโดยเจ้า อันนี้แล้วนะ มันเป๋นกำเก่า มาร่วมกั๋นเจ้า ที่ตุรกี ใจ๊กำกั๋นไป คนไทยก็มีอยู่ตุรกี ตายด้วยกั๋นเจ้า หมู่เฮาเจ้าพุทธ มีพระเจ้าเก่า คุ้มครองเฮาเจ้านายเฮยเจ้า กำยองวันละกำนะเจ้า กำว่าฝนอ่อยสิสินะเจ้า ภาษาไทยแปลว่าฝนตกปล่อยๆ ฝนตกชุยๆ นะเจ้า วันนี้วัน สาธุ วันรู้หักหน่อยนะเจ้า สาธุ เจ้า ยายน้อยกาดนัด เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทองนะ เจ้า วิทยุกะดังมาเนี่ย โอ้ นาน พี่ว่ามันดังอะ โอ้ ดังมาเริ่มแรกหน่อยเดียวแล้วก็ ตั้งแต่ตุ๊ลุงเปิดอันข่าวสารอันเนี้ยจ้ะ ข่าวสารงานบุญน่ะ ดังมานี่ นั่น ตุ๊กพี่โจ้คน เดี๋ยวรับตา โอ้ ตั้งใจ เจ้า สาธุ เปิ้นเตก็เอ็นดูเปิ้นน่ะ เปิ้นบ่ได้ฟังอะเด้ เปิ้นก็มันก็ต้องทำใจ แต่ก็เกี่ยวกับอินเทอร์เน็ตพวกเนี้ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองเนาะ เจ้า ฝนก็ตกตั้งตี 2 เปิดตุ๊ลุงยังเปิดสถานีตั้งโตโซนเนาะ มันตกหน่อยเดียว มันตกสิ นั่นแหละ มาลำการนี่เนาะ ให้กำลังใจนะเจ้า ขอบคุณแม่สายทอง ตุ๊ลุงให้มานแพร่โป่งอยู่ไหม แพร่โป่ง แพร่โป่งได้เปิ้นนิมนต์ครับ เปิ้นนิมนต์ นิมนต์นะ สาธุ ประกาศเปิ้น เปิ้นส่งประกาศได้ อ่ะ ปอหลวงนิกร เจริญปอน ไหว้สาตุ๊ลุง ปอนนั้นเนาะ อยู่เด้อครับ ฟังตลอดตั้งแต่แรกนะครับเนาะ เทศน์ก็ม่วนครับ มีสาระประโยชน์ดีครับเนาะ ฟังแล้วม่วนใจดี กำลังใจในชัดเจนดีครับเนาะ โอ้ ตกก็ครับคุณ ตกหน่อยเดียว เออ เหมือนกันครับ ตกน้อยๆ เด้อครับ ฝนตกสิ ขอบคุณปอหนานหลายๆ เนอะ ขอให้ตุ๊ลุงได้อยู่ดีมีสุข อายุยืนยาวนะครับเนอะ เป็นหลวงพ่อใสครับ ขอให้พระคุณเจ้าสงสารให้ตุ๊ลุงมีความสุขความเจริญอยู่ดี โอ้ เป็นกำลังใจแก่ ขอกราบต่อไปครับเนอะ ปอหนานก็เหมือนกันเนอะ สาธุ ครับ รักษาภาพดีครับเนอะ อันนี้ปอหนานเป็นตัวแทนเมืองน่านอันนี้นะ ไกลนะ โอ้ เข้ามาใหม่ 089-955-6506 อ้าว เจริญปอน กราบนมัสการเจ้าครับ แม่สุแก้วเนาะ เจ้า วันนี้ เจ้า ศรีโพธารามเนาะ เจ้า เออ ยินดีแม่นาลายนะแม่เนอะ เจ้า นมัสการ โอ้ เจ้า สาธุ แม่สุแก้ว ศรีโพธาราม สารภีปู้นนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันเด้อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรม ไหว้พระ เหมือนยกวัดมาที่บ้านเด้อเจ้าเด้อ ไหว้พระทำบุญตักบาตรตุ๊ลุงกับเจ้า ฟังตั้งแต่ตี 3 มาแล้วนะตุ๊ลุง ดีแล้ว ดีแล้ว อนุโมทนานะ พบกันมาเลย ตุ๊ลุง ศรีโพธ เจ้า สาธุ สาธุ เจ้า ศรีโพธารามกับศรีลาภรณ์ มาแทดกันเลย เจริญปอน ไหว้สาเจ้าตุ๊ลุง ทีมเนาะ เจ้า ฟังแต่เจ้า เจ้า โอ้ อนุโมทนาเนอะแม่เนอะ เจ้า ชัดเจนดี สาธุ อ้าว เจริญปอน เจ้า ขอกราบไหว้สาครูบาสังฆะ ปละอยู่ท่าดังฟัง การงานบุญมีนักเนาะ ตุ๊ลุงอาจารย์ แม่สายพินเมืองปาน ขออนุโมทนาสาธุบุญด้วยจิมด้วยเจ้า อันงานบุญหลายแต๊กะ เจ้า ฟังตุ๊ลุงตั้งแต่มาเทศน์ธรรม ถ้าฝนบ่ตกน้ำบ่นองนี่อันบ่ได้กินข้าวเนาะเจ้าเนาะ เออ แต่อันนี้เปิ้นฟังแต่แล้วนะ เจ้า ฟังแต่ตั้งใจฟังแต่วันนี้ ตื่นเช้าวันนี้ อย่าตื่นมาบ่ตันตุ๊ลุง พอเปิดสายก็โทรบ่ตัน เออ เออ ดี เจ้า กำลังใจตุ๊ลุงเด้อ ขอบคุณแม่สายพินหลายๆ เด้อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุเจ้า วันนี้ก็เป็นบุญเปิ้นกะ เปิ้นโทรติดอ่ะ โอ้ กันเวลาหลายจะให้เปิ้นซ้อมซะหน่อย เจริญปอน ไหว้สาตุ๊ลุง คนเขาปลูกก้าง เจ้า ฟังดูเหมือนเจ้าดูดีนะ ดีกะ ดีกะ ปลูกก้าง อันกำแพงเนาะ คุณฮักษาแม่เนอะ คุณฮักษาเหมือนกันเจ้า สาธุ ปลูกก้างสันกำแพงเนาะ เจริญปอน ครับ ภาษาด้วยความเคารพ อ๋อ หลวงพ่อมานิด แม่นแล้ว ขอบคุณที่ออกข่าวเป่าประกาศเนอะ ครับ ให้ได้บุญด้วยกันเนาะ วันนี้วันสุดท้ายเนอะ เออ นั่นกะ ศรัทธาญาติโยมทั้งหลาย แต่ว่านี่เขาร่วมพิธีการสวดเนาะ มีหลวงพ่อเจ้าเขา เจ้าคณะอำเภอเขาย้อยเพชรบุรี อำเภอชะอำ อำเภอหนองยางปอง อำเภอบ้านลาด เป็นหลวงพ่อท่านเจ้าคณะอำเภอทั้งนั้น โอ้ แต่ว่าเพชรตังพระ พระตังเพชรบุรีมา 25 รูป พระตังบ้านเฮานี่ตู้เจ้าตู้นาย ประมาณสัก 50 รูป วันนี้ถ้าจะเป็น 100 เนอะ ครับ บุญที่ตุ๊ลุงได้ประกาศข่าว ก็ขอให้ตุ๊ลุงอยู่ดีมีสุขเนอะ แล้วขอขอบคุณศรัทธาญาติโยมทั้งหลาย กับตุ๊เจ้าตุ๊นายที่ ถ้าเขาเนี่ย แต่เดี๋ยวก็ยื่นไป 2-3 วันก่อนนั่นน่ะ มันผมว่าจะได้เขาผู้เอามากมายตุ๊ลุงเนาะ ครับ ก็จะยื่นให้ผู้จาก็ใจเสียงใจอย่างนั้น ผู้ออกเอามาเจิญชวนหาศรัทธาญาติโยมตังหลาย มา ปวดหัวมาถวายหลวงเงินหลวงทองเนาะ มาถวายมาปู๋จาผ้าไตรเตียวต่อถึงดวงจิตวิญญาณของหลวงพ่อสมบูรณ์ประสิทธิ์ เป็นพระลูกวัดลูกวา เป็นสามเณรเจ้าด้วยกัน แต่ก่อนกินข้าวก้นบาตรด้วยกันเนาะ ขอขอบคุณหลายๆ เนอะ ทุกเสียงทุกสาย แล้วก็ขอบคุณศรัทธาญาติโยมทุกคน กราบนมัสการท่านเจ้าเนอะ ไหว้สาหลวงพ่อเนอะ มาปิดท้ายพอดี โอ้ เดี๋ยวๆ บุตรมา บุตรมา เอา สุดท้าย สุดท้าย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรัตน์เจ้า อันนี้มาปิดท้ายแล้วเนี่ย ฝนบ่ตกน้ำบ่นองเจ้าตุ๊ลุง อ๋อ แต่วิทยุดับ น่าจะ มาแล้วเจ้าตอนเนี้ย เพิ่นมา เพิ่นมาย้ำเนี่ย ดับหยุด ดับหยุดสามยก มันเกี่ยวกับอินเทอร์เน็ตอะ มันฝนตกหมดเลย เจ้า เจ้า มาแล้วเจ้า อ้าว ยินดี เจ้า นะ ไหว้สาเจ้าตุ๊ลุง โอ้ สาธุ ได้อยู่ 11 สายพอดี สุดท้าย แม่น้อยกาดนัด แม่สีทอนหนองบัวชัยปราการ แม่สายทองจากห้วยกาญ ปอนั้นประเสริฐ นาน้อยนาแดง จังหวัดน่าน แม่สุแก้วศรีโพธาราม แม่สุแก้วศรีลาพร แม่ทิมป่าแดด แม่สายพิณกัลยาจังซอนะ คนเฒ่าโบกก้าง หลวงพ่อมณิษฐาวโร แล้วก็นะ แม่สวรักษ์ หนองบัวชัยปราการนะ แม่ทลบเนาะ ตึงหมดนั้นก็ได้ 11 สาย ก็บ่ยากเนาะ พอดีละนะ ตุ๊ลุงก็เปิดสายหล้าไปหน่อย เอาเทื่อหน้าก็เอาใหม่เนาะ วันนี้ตุ๊ลุงบริหารเวลามาพอสมควรแก่เวลา จะขอหยอบยั้งกั๋นเน้อ ปักกั๋นพักหน้าเน้อโลงเน้อ ลำบึดแลงก็ฟังกั๋นตี้แหมกำนี่ 6 โมงถึง 2 ทุ่มนะ ก็มาปักกั๋นแหมกำ ตุ๊ลุงวันนี้ก็นำรายการจากลาไปก่อน ก็เดี๋ยวฟังอาจารย์นิคมต่อเน้อ วัดปูน วัดอันจันทน์ปู้นนะ วันนี้วันเสาร์เนาะ อยู่ดีมีสุขเหมือนกั๋น จุจุนจุตันเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง วันเพ็ญสดใส ตามดอกไม้พระโพธิ วินวนเสียงหิออกคำ เมื่อสิทธัตถะเจ้านั่งภาวนา พระมายังพระมาเลนามาเตวะปะคิปะ เสียงสามเณรวันนี้กองเป็นร่ำร้องส่งเสียงใหญ่ตอนดวงพระโพธารายสนสดเสียงบินรอบเทวแผ่วไปมา มาลา โอ พระมาลา คือว่าแม่เพิงและแมงปูบินพาผู้ละบินบนจมกินลงสอดเลวอากาศกองเสียงตื่นตองตัวอันนาบินร่ำร้องบูชาพระพุทธเจ้า ยามเมื่อพระนั่งแต่งเต้าพระโพธิ สำเนียงอันนี้นา นิมิตอันนี้ เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เสียงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสิ่งสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป ยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เสียงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอแนะและเหตุผล สื่อถึงกันเข้าใจกันทุกบ้านตำบล วิทยุชุมชนโดยประชาชนเพื่อชุมชนของไทย